รูบาสิแสดงธรรมตามสัจธรรมความจริง สิ่งที่มันแจ้งในจิตครูบาเด้อ ธรรมะคือความจริง มันเป็นสัจจะ เฮาสิเว้าไปปองใดก็ได้ เฮาสิไปปอง ครูบาสิเว้าธรรม อนัตตาธรรม เขาจับหลักอนัตตา อนัตตามันสิตรงข้ามกับอัตตา อัตตาคือความมีความเป็น อนัตตาคือความบ่มีบ่เป็น อย่างพระอาจารย์เพิ่นสิสอนเฮาในสายเจโตวิมุตติเนาะ ปฏิบัติอยู่ในทางของกาย นั่งสมาธิ ย่างจงกรม อยู่ในฐานของกาย แต่ครูบาสิแสดงแบ่งเคิ่ง สิเป็นฐานของจิต อยู่ในมหาสติปัฏฐานสี่ มันสิมีกาย เวทนา จิต ธรรม ครูบาสิไปแบ่งเอาเคิ่ง แบ่งเอาฐานของจิตกับฐานของธรรม อนัตตาธรรม แสดงถึงความบ่มีบ่เป็น ที่ครูบาเว้าไป แสดงออกไป เว้าแล้วมันก็สลายไป อย่ามายึดมั่นถือมั่นเด้อ อย่ามาให้ค่าว่าดี ม่วนบ่ม่วน บ่ต้องให้ค่ามัน ฟังแล้วถิ่มไป ม่วนก็น้อม บ่ม่วนน้อมเด้อ น้อมเข้ามา น้อมเข้ามาซะก่อน แล้วก็จั่งเอาถิ่ม เพราะว่าสุดท้ายแล้วพระพุทธเจ้าเพิ่นให้วางเบิดเด้ มันสิไปลงหม่องสัพเพธัมมาอนัตตาติ มันวางทั้งเบิดเด้ มันยึดอิหยังบ่ได้ เพราะว่าทั้งรูปทั้งนามมันเป็นอนัตตา เฮาจับหลักอนัตตาก็คือ ปฏิบัติลงที่ฐานของจิต ครูบาแจ้งไว้ไปแล้ว ครูบาสิแสดงแบบนี้เด้อ เฮาน้อมฟัง ฟังแบบเบาๆ เฮาคือจิต พระพุทธเจ้าหลังจากที่เพิ่นแจ้งธรรมแล้ว เพิ่นก็มาตรัสเอาไว้ว่า ขันธ์ห้า รูปกับนาม เป็นอนัตตา เฮาบ่แม่นสัตว์ บ่แม่นบุคคล ตัวตน เฮาเขา เพิ่นว่า อันนี้คือพระพุทธเจ้าเพิ่นเว้าทุกพระองค์เลย ยุคใดสมัยใดเพิ่นก็สิเว้าอันนี้ ขันธ์ห้าเป็นอนัตตา เฮาคือหยังบาด ขันธ์ห้า ในเมื่อขันธ์ห้าเป็นอนัตตา เพิ่นว่าเฮาบ่แม่นสัตว์ บ่แม่นบุคคล ตัวตนเฮาเขา เฮาบ่แม่นสัตว์ บ่แม่นคน เฮาคือหยัง เฮาเป็นหยังบาด พระพุทธเจ้าเพิ่นก็เว้าไว้ว่า เฮาคือจิต เฮานี่เป็นจิต จิตมันเป็นแบบใดบาดนี้ จิตบ่มีโตเด้ จิตบ่มีโต ไร้รูปร่าง มันว่างเปล่าเด้ มันเป็นอนัตตา อนัตตาคือความบ่มี จับสัมผัสบ่ได้ แต่มันรู้ด้วยจิต เพราะว่าเฮาคือจิต ครูบาสิมาแบ่งเอาฐานของจิต กับฐานธรรม ก็เลยเอิ้นว่าสายปัญญาวิมุตติ สายเจโตสุดท้ายแล้วต้องมาเบิ่งจิตคือเก่า เข้าไปในความสงบนั้นสิได้อภิญญาห้า สมาบัติ 8 สุดท้ายแล้วก็ต้องออกมาเบิ่งฐานจิต เห็นอาการของจิต เห็นจิตมันทำงานคือเก่า ก็มีพิจารณาเห็นตามความเป็นจริงคือเก่า เฮาคือจิต จิตกับหยังบาด จิตกับจิตตสังขาร จิตตสังขารมันเป็นแบบใด มันเป็นตัวแบบใดบาด จิตตสังขารก็บ่มีตัว ไร้รูปร่างว่างเปล่าคือกัน เอิ้นว่านาม จิตตสังขารนี่คือความคิด เอิ้นว่านามธาตุ นามธรรม นามนี่บ่มีโต เห็นบ่ จับหลักให้มันได้เด้อ รูปกับนาม ขันธ์ห้านี่พุทธเจ้าเพิ่นย่อลงมาให้เฮาเห็นเหลืออยู่รูปกับนาม จากห้าเหลืออยู่สอง เพิ่นชี้ให้เบิ่งรูปหนึ่ง นามสี่ ที่เฮาท่องกันเก่งๆ น่ะ รูป เวทนา สัญญา สังขาร วิญญาณ พระพุทธเจ้าว่า ขันธ์ห้านี่เป็นอนัตตา รูปกับนามเป็นอนัตตา เฮาเห็นตรงแล้ว ชอบแล้ว เป็นสัมมาทิฏฐิ เฮาสิล็อกเป้าเลยบัดว่าเฮาคือจิต จิตเฮาบ่มีรูปร่างเด้ ว่างเปล่าใส บริสุทธิ์ หลวงปู่มั่นหลังจากเพิ่นแจ้งธรรมแล้ว เพิ่นก็เว้าไว้ชัดเจนว่า จิตเฮานี่ เดิมแท้แล้ว ประภัสสร ว่างเปล่าบริสุทธิ์ มาแต่เกิดเลย ก่อนสิมีทุกสิ่งอย่างนี่ จิตเฮามีมาก่อน ที่เฮาได้ยินว่า มโนปุพพังคมาธัมมา มโนเศรษฐา มโนมายา มโนมายา ครูบา มโนก็คือคิด แม่นบ่ คือคิด ก่อนที่มีทุกอย่าง จิตเฮามีมาก่อน เพราะฉะนั้นมันก็เลยตรงกับที่หลวงปู่มั่นว่า จิตเฮามันประภัสสร ผู้เจ้าเพิ่นก็ไปเห็นสิ่งนี้แหละ ไปเห็นธรรมธาตุของจิตเฮา มันบริสุทธิ์ มันว่างเปล่า มันเป็นนิพพานธาตุแต่เริ่มเลย บาดนี้เฮาหลงหยังบัด จับหลักให้มันได้เด้อ เฮาหลงสังขารเจ้าของ สังขารนี่ครูบาสิย่อยให้เบิ่ง มันมีอยู่สองกองเด้อ สังขารนอกกับสังขารใน สังขารนอกคือกายสังขารเฮานี่ ตัวตนเฮาที่เอิ้นว่าคน สมมุติว่าคน เอิ้นว่ากายสังขาร กายสังขารนี่ก็คงสภาพเก่าบ่ได้ เดินทางไปสู่ความแตกสลายคือความตาย มีสภาวะทุกข์เป็นที่ตั้ง รูปเกิดขึ้นมาตั้งอยู่จั่งดับลงไป แต่นามเกิดดับเร็วเด้ นามคือหยัง คือเสียงที่ครูบาแสดง เว้าปุ๊บสลายปุ๊บดับเลย จักหายไปไส หาบ่เห็น นี่คือการเกิดดับ คืออาการของนามมันเร็ว แต่รูปนี่ตั้งอยู่ซะก่อน จั่งดับลงไป จั่งล้มลงไป คือเฮานี่ก็ตั้งอยู่คนละคนกัน คือยังครูบาก็ 50 อาจารย์ก็ 50 กว่าแหละ คุณยายนี่มัน 70 อยู่ เห็นบ่ ตั้งอยู่โดนบ่ เห็นบ่ มันคงสภาวะทุกข์อยู่หลายโดน มันตั้งอยู่โดน มันเป็นสภาวะทุกข์ มันบ่คงที่แล้ว มันเดินทางไปสู่ความแตก ความสลายคือความตาย เป็นสัจจะ หลีกบ่ได้ อย่าไปยึดมั่นถือมั่นกับมัน เพิ่นว่า มันบ่แม่นเฮา รูปธาตุนี่บ่แม่นของเฮา บ่ควรยึดมั่นถือมั่น บังคับบัญชาบ่ได้ ห้ามอิหยังบ่ได้ สั่งการบ่ได้เลย เขาเฮ็ดงานเองเขา เดินทางไปสู่ความแตกสลาย เกิดแล้วก็ต้องแก่ มีผู้ใดอยากแก่ แต่มันก็ห้ามบ่ได้ มันทำงานเองมัน กายนี่ตั้งอยู่ มันก็เดินทางไปสู่ความแตก เดินทางไปสู่ความตาย เฮาบ่สามารถบังคับอิหยังได้เลย ทั้งรูปทั้งนาม ผู้เจ้าเรียกว่าขันธ์ห้าเป็นอนัตตา บ่แม่นคน บ่แม่นสัตว์ บ่ควรยึดมั่นถือมั่น ถ้ายึดมั่นถือมั่นเอิ้นว่าอุปาทาน อุปาทานขันธ์น่ะ หลงขันธ์ห้า หลงสังขาร หลงสังขารกองนอก หลงว่าเฮาเป็นคน เป็นผู้หญิงผู้ชาย เมื่อหลงสิ่งใดก็ยึดสิ่งนั้น เมื่อยึดสิ่งใดก็สุขสิ่งนั้น เมื่อยึดสิ่งใดก็ทุกข์สิ่งนั้น เพราะฉะนั้น ถ้าเฮาบ่อยากทุกข์ อย่ายึดสุข ถิ่มสุข ทุกข์มันสิหลุดไปคู่หนึ่งเลย เพราะว่าสุขกับทุกข์มันเป็นสิ่งเดียวกัน จั่งใดจั่งว่าจั่งซั้น มันเป็นความปรารถนาที่มันเกิดขึ้นจากจิตเฮา เกิดขึ้นจากอาการของจิตเฮา เอิ้นว่านามธรรม จิตคิด จิตนึก แล้วก็สร้างมโนภาพขึ้นมา ตามมาด้วยอารมณ์ อารมณ์สุข อารมณ์ทุกข์ อารมณ์ซื่อๆ เฉยๆ เกิดขึ้นจากความคิดซะก่อน คิดแล้วก็นึก เกิดเป็นมโนภาพ มีความอยาก ถ้าอยากได้แล้ว บัดนี้สมใจอยาก ได้มาครอบครอง อย่างสมมุติว่าเฮาอยากได้สิ่งของสิ่งใดสิ่งหนึ่งนี่ เมื่อได้มาแล้ว สมความปรารถนาของจิตเฮา เฮาก็ว่ามันความสุข ถ้าอยากได้แล้วบ่ได้มาครอบครอง บ่สมปรารถนา เฮาสิเกิดความบ่พอใจ เฮาสิเอิ้นอาการนั้นว่าความทุกข์ เฮาก็เลยจึงต้องเห็นว่าระหว่างความสุขกับความทุกข์นี่ มันเกิดขึ้นจากจิตของเฮาเอง จิตที่มันปรารถนา ปรารถนาได้แล้ว มันว่ามันสุข ถ้าปรารถนาแล้วบ่ได้ มันว่ามันทุกข์ เห็นบ่ มันเกิดขึ้นจากจิตหม่องเดียว มันก็เลยเป็นอนัตตา พุทธเจ้าเลยว่าบ่ควรยึดมั่นถือมั่น เฮาหลงหยังบัดนี้ เฮาหลงนามตัวที่มันละเอียด หลงรูปตัวที่มันหยาบ นามมาให้ค่ารูป เมื่อให้ค่าสิ่งใดสิ่งนั้นก็มีค่า เมื่อเฮาบ่ให้ค่าสิ่งใด สิ่งต่างๆ เหล่านั้น เทิงรูปเทิงนามก็สิไร้ค่าทันที เมื่อเฮาเห็นมันไร้ค่า เฮาสิเห็นอนัตตาเลย นี่แหละคือจั่งครูบาเว้าอยู่ตอนนี้ เสียงนี่มันเป็นนามธรรม มันเป็นอนัตตา เฮาจับหลักให้มันได้เด้อ อนัตตาคือความบ่มีบ่เป็น เว้าปุ๊บ สลาย เห็นบ่ มันหายไปไสเสียงเมื่อกี้ ครูบาเว้าใหม่ ครูบาปรุงธรรมอีกล่ะ นี่ล่ะเอิ้นว่าธรรมฝ่ายสังขารธรรม ถ้าครูบาบ่เว้า ถ้าครูบาเงียบนิ่งเฉย เฮาสิบ่ฮู้ เฮาสิบ่ฮู้เรื่อง บาดนี้ครูบาก็เลยเว้าสิ่งที่มันบ่มีบ่เป็นนั่น มันก็เลยค่อนข้างที่สิยากอยู่ ครูบาสิเว้าให้เฮายังเข้าไปเห็นความบ่มีบ่เป็นนั่น ความเป็นอนัตตา หมายความว่าครูบาปั้นเรื่องขึ้นมาให้เฮาเห็นภาพตาม ครูบาสิพยายามอุปมาอุปไมยให้เฮาเห็นภาพตาม ความบ่มีบ่เป็น ความเป็นอนัตตาของธรรมทั้งสองฝ่าย หลักๆ ของธรรมมีอยู่สองฝ่าย ฝ่ายสังขารธรรมกับฝ่ายวิสังขาร ธรรมฝ่ายสังขารต้องเว้า ต้องคิด ต้องใช้ความนึก แล้วก็ปรุงแต่งเกิดเป็นมโนภาพ แล้วก็ตามมาด้วยอารมณ์ ถ้าครูบาบ่คิด ครูบาก็เว้าบ่ได้ ต้องอาศัยความคิด แล้วก็นึก เฮ็ดจั่งใดน้อ สิอุปมาอุปไมยให้คน ให้จิตนี่เห็นตาม ให้ดวงจิตแต่ดวงนี่เห็นตาม ถ้าเห็นตามได้ก็เห็นความบ่มีบ่เป็น เห็นความว่าง เฮาก็สิเข้าสู่ต้นธาตุว่าเฮานี่คือจิตที่บริสุทธิ์หมดจดอยู่แบบนั้นมาแต่เกิดเลย พระพุทธองค์เพิ่นก็เลยว่า อัตภาพความเป็นสัตว์มนุษย์นี้ ในภพนี้ชาตินี้ เดี๋ยวนี้ วินาทีนี้ ให้เฮาตื่นตอนนี้เลย พระพุทธเจ้าเพิ่นว่าความเป็นมนุษย์นี่เป็นสัตว์ที่ประเสริฐที่สุดแล้ว เลิศที่สุดแล้วในบรรดาสัตว์ 31 ภพ สัตว์ 31 ภพเอิ้นว่าสัตตานัง ผู้ที่ยังข้องอยู่ มนุษย์หนึ่ง สวรรค์หก พรหมสี่ อรูปภพ 16 อบายภูมิสี่ รวมแล้วเป็น 31 ภพ นี่เอิ้นว่าสัตตานัง ผู้ยังข้องอยู่ ภพเดียวที่เลิศที่ประเสริฐที่สุด คือภพมนุษย์ ภพคนเฮานี่แหละ พุทธเจ้าเพิ่นเอิ้นว่าภพมัชฌิมา คือภพกลางๆ เฮาสามารถเลือกไปได้เบิดเลย ถ้าเฮาสิไปอบายภูมิ ง่ายมากเลย ตื่นขึ้นมาสร้างแต่ความบ่ดี สร้างแต่ความชั่วช้าลามก บ่ต้องสงสัย ได้ไปแน่นอน อบายภูมิทั้งสี่ มีนรกเป็นที่ตั้ง เปรต อสุรกาย เดรัจฉาน อบายภูมิทั้งสี่ ถ้าอยากเกิดเป็นมนุษย์ อยากเกิดเทวดาก็ยังศีลห้าให้บริบูรณ์สมบูรณ์ ละกรรมที่เป็นอกุศลกรรม ยังจิตให้เป็นกุศล รู้จักทำบุญ ให้ทาน เจริญจิตภาวนา ได้ไปสวรรค์ ได้เกิดเป็นคน ศีลห้าบริบูรณ์ อยากไปพรหม ไปติดอยู่ในความสงบ สงบซื่อๆ เฉยๆ นิ่งสงบ บ่คิด บ่นึก บ่ปรุง บ่แต่ง คือกันเลยกับกบเข้าไฮ่ ยามฝนตกก็ทั่งดินลงมาหาอยู่หากิน ทุกข์คือเก่า มันยาวนานเด้พรหม จับหลักให้มันได้บาดนี้ พระพุทธเจ้าบ่เคยให้เฮาไปเกิดอยู่ไสเด้ นี่ประเด็นมันสำคัญอยู่หม่องนี้ พระพุทธเจ้าบอกว่า การเกิดทุกครั้งเป็นทุกข์ร่ำไป ถ้าบ่อยากทุกข์ มีวิธีเดียว อย่ามาเกิด เฮ็ดจั่งใดสิบ่ได้เกิดบัดนี้ นี่มันสำคัญหม่องนี้ว่ะ เฮาต้องฮู้แจ้งจิตของเฮา เฮาฮู้เนาะว่าเฮาคือจิตเนาะ จิตเฮานี่มันใสแจ๋วประภัสสรบริสุทธิ์ผุดผ่องใสคือแก้วประกายผึ้ง อยู่ในหั่นบริสุทธิ์ อยู่ในหั่นบ่มีสุขบ่มีทุกข์เหนือซุอย่างเด้ บริสุทธิ์ อยู่ในหั่นบ่มีบุญบ่มีบาป บ่มีทุกข์บ่มีสุข บ่มีดีบ่มีชั่ว บ่มีฮ้ายบ่มีหยาบ เอิ้นว่ามันเหนือ เหนือโลก เหนือสมมุติ ก็เลยเอิ้นว่าวิมุตติ เฮาต้องจับหลักให้มันได้ จิตกับอาการของมัน แต่กี้เฮาหลง เฮาบ่ฮู้ว่าสิ่งต่างๆ นั้นล้วนเป็นอาการที่มันเกิดขึ้นจากจิตเฮาเอง ที่เฮาเคยได้ยินว่าสมุทัย แม่นบ่ สมุทัยส่งจิตออกนอก แม่นบ่ มันเป็นภาษาบาลี สมุทัยส่งจิตออกนอก ทุกข์ให้เฮากำหนดรู้ สมุทัยควรละ นิโรธความดับลงแห่งทุกข์ เฮาจะฮู้ว่า อ๋อ นี่คือทาง คือมรรค คือทางสายเอก คือทางสายเดียว ทางเดินไปสู่มรรคผลนิพพาน ทางสายเดียว ที่บ่มีสองสาย เฮาสิฮู้แจ้งจิต เฮาสิพ้นทุกข์ เฮาสิพ้นการเกิด เฮาสิพ้นจากสัตตานังได้ มีวิธีเดียว ต้องฮู้แจ้งจิต เฮาต้องฮู้ว่าจิตเฮานี่บริสุทธิ์ประภัสสรสะอาดว่างเปล่า เป็นนิพพานอยู่แบบนั้น ไอ้ที่เฮาหลง เฮาหลงอาการของเฮาเอง เอิ้นว่าจิตตสังขาร สมุทัยส่งจิตออกนอก หั่นละเหตุของการเกิด นั่นละเหตุของความสุข เหตุของความทุกข์ แต่เฮาห้ามความคิดบ่ได้เด้ แต่กี้เฮาสิสุขกับความคิด เฮาสิทุกข์กับความคิด บาดนี้เอิ้นว่าปัญญา เฮาได้ฮู้แล้วว่าจิตกับอาการของจิตเฮานี่ เอิ้นว่าจิตตสังขาร มันเป็นอาการของจิตเฮา เอิ้นว่าจิตอวิชชา อวิชชาแปลว่าหยังบัดนี้ อวิชชาเป็นภาษาบาลีเนาะ เฮาฟังภาษาบาลี เฮาเลยบ่เข้าใจ เฮาก็เลยบ่แจ้งจิตจักเทื่อ ครูบาสิมาแปลเป็นไทยให้ อวิชชาแปลว่า ความบ่รู้ ภาษาบาลีเฮาแปลบ่รู้เรื่อง มาแปลเป็นไทย มาแปลเป็นอีสานเฮาว่า แปลว่าความบ่ฮู้ บ่ฮู้อิหยัง บ่ฮู้ทั้งเบิดเลย เมื่อบ่ฮู้แล้วก็หลง เมื่อหลงแล้วก็ยึด ยึดหยัง ยึดรูป ยึดนามหม่องเก่า เห็นบ่ เฮาก็เลยไปบ่ฮอดนิพพาน นิพพานมีแล้วอยู่ไสบัดนี้ นิพพานมีแล้วอยู่จิตเฮา ตอนนี้ครูบาสิให้เฮาวางลงซะก่อนเด้อ ที่เฮาเคยแบกหลวงปู่ครูบาอาจารย์องค์ใดก็แล้วแต่ในโลกใบนี้ ตำราเล่มใดก็แล้วแต่ พระไตรปิฎกเล่มใดก็แล้วแต่ เฮาวางไว้ซะก่อน ถ้าเฮาจับหลักได้ พระพุทธเจ้าเพิ่นสอนว่า ให้เฮานี่ปล่อยวางเด้ ปล่อยวางจางคายลงทั้งเบิดเลยจากความยึดมั่นถือมั่น ในรูปในนาม บ่ว่าสิเป็นตำราเล่มใด ครูบาอาจารย์องค์ใดก็แล้วแต่ เห็นบ่ เฮาสิจับหลักว่า ถ้าเฮายกครูบาอาจารย์ไว้ เอาไว้เทิงห้างเทิงหิ้งซะก่อน ตำราก็ยกไว้เทิงหิ้ง หลวงปู่มั่น หลวงตามหาบัว ครูบาอาจารย์ใดๆ ก็แล้วแต่ เฮายกเพิ่นไว้ เฮาลองมาฟังธรรมพระพุทธเจ้าเบิ่งดู ฟังธรรมพระพุทธเจ้านี่หมายความว่าแก่นแท้ของมัน พระพุทธเจ้าเพิ่นบอกว่า ขันธ์ห้ารูปกับนามเป็นอนัตตา เฮาจับหลักนี่ให้มันได้ แสดงว่าเฮาบ่เป็นคน เฮาบ่เป็นสัตว์ เฮารู้จักว่าเฮาคือจิต ล็อกเป้าให้มันได้ว่าจิตกับจิตที่ยังมีอวิชชาครอบไว้อยู่ อวิชชามันสิเป็นความบ่รู้บางๆ นั่นน่ะ มันติดแอะแมะกับวิชชาเลย เห็นบ่ มี อ อ่างตัวเดียวมากั้นไว้ เฮาตัด อ อ่างออก มันสิเป็นวิชชาจรณะสัมปันโนเลย สุคโตโลกวิทู โลกวิทูรู้แจ้งโลก แจ้งโลกก็แจ้งจิตเฮานี่ โลกคือจิต จิตคือธรรม ธรรมเฮาหั่นล่ะเป็นใหญ่ จิตเฮาหั่นล่ะเป็นใหญ่ จิตกับธรรมอันเดียวกัน เฮาคือจิต จิตคือธรรม เมื่อเฮารู้ว่าเฮาเป็นจิตแล้ว เฮาสิได้รู้แจ้งจิต อวิชชาความบ่รู้มันสิพังลง ฮู้เดี๋ยวนี้เฮาก็ตื่นตอนนี้ แจ้งเดี๋ยวนี้เลย บ่ต้องรอมื้ออื่น บ่ต้องรอชาติหน้า บ่ต้องสั่งสมบุญญาบารมีไปภพหน้าชาติหน้า อย่าให้สังขารมันตั๋วมันหลอกเฮา มันบ่มีดอกชาติหน้า มื้ออื่นก็ยังบ่มี พระพุทธเจ้าเพิ่นตรัสไว้แจ้งคือหยังนี่ ชัดคือหยัง ธรรมะนี่เป็นอกาลิโก อกาลิโกหมายความว่ามันบ่เก่าบ่ใหม่ บ่เลือกกาลบ่เลือกสมัยใดเลย มันสดมันใหม่ตลอด บ่เลือกกาลบ่เลือกสถานที่ เป็นปัจจุบันธรรม เห็นบ่ ธรรมะเป็นปัจจุบัน ไอ้ที่เฮาว่าปรารถนา ขอพระศรีอานชาติหน้าภพหน้า ขอให้พบดวงแก้ว ขอให้แคล้วบ่มาร ขอให้พ้อพระศรีอานในอนาคตกาล เห็นบ่ พระพุทธเจ้าองค์ใดสอนว่าอนาคตมี บ่มี มีแต่เพิ่นบอกว่าปัจจุบันเท่านั้น ธรรมะเป็นเรื่องของปัจจุบันธรรม เห็นบ่ ถ้าเฮาจับหลักได้ เฮาสิแจ้งจิตเฮาเลย พระเจ้าบ่เคยว่าให้เฮาสั่งสมบารมีดอก พระเจ้าเพิ่น ตอนเพิ่นได้มาแจ้งจิตแล้ว เพิ่นมาตรัสรู้สัมมาสัมโพธิญาณแล้ว เพิ่นว่า ปะโถ สิ่งที่เพิ่นสั่งสมมาสี่อสงไขยแสนมหากัป มันช่างไร้ค่าเสียเหลือเกิน เพิ่นว่า นี่บ่ เพิ่นว่า มาเห็นของง่ายๆ แบบนี้บ่ เพิ่นว่า อันนี้บ่ สิ่งที่เฮาสั่งสมมาสี่อสงไขยแสนมหากัป บ่พ้อธรรมะ มีเท่านี้บ่ ธรรมะ เพิ่นว่า โอ้ย เพิ่นว่า สั่งสมมายาวนาน ไร้ค่าทั้งหมดเลย เพิ่นว่า เป็นหยังจะว่าจั่งซั้น เพิ่นมาพ้อของง่ายๆ นี่นะ ของธรรมชาตินี่นะ เข้าใจธรรมชาตินี่ เฮาอย่าฝืนธรรมชาติ เมื่อรู้แจ้งจิต ก็รู้แจ้งความเป็นธรรมชาติเฮานี่ล่ะ เฮาเห็นการทำงานของจิตเฮาน่ะ เรียกว่าจิตตสังขารน่ะ มันทำงานเป็นธรรมชาติอยู่แบบนั้น เฮาบ่ได้สั่งให้มันคิดเด้ แม่นบ่ เรื่องบางเรื่องเฮาอยากคิด แต่มันก็บ่คิด เรื่องบางเรื่องเฮาอยากจำ แต่มันก็บ่จำ เรื่องบางเรื่องเฮาอยากลืม แต่มันก็บ่ลืม เพราะมันฝังไว้อยู่ในจิตเฮา มันเป็นอาการของเฮา บาดนี้เฮาฮู้แล้วว่า สิ่งเหล่านั้นมันคืออาการของจิตเฮา อุปมาว่าเฮานี่หลงเงาเฮาเอง เฮาไปหลงยึดเงาเฮา นั่นแหละเอิ้นว่าจิตอวิชชา คันเว้าเป็นแปลนก็คือจิตมันยังโง่อยู่ จิตบ่ได้รับความรู้ เมื่อได้รับความรู้ มันสิตื่น มันสิแจ้ง มันสิเป็นจิตผู้รู้ มันสิแปรธาตุจากธาตุอวิชชามาเป็นธาตุรู้ แต่เฮาสิรู้ได้จั่งใดล่ะบาด เฮาต้องได้ยินได้ฟังแม่นบ่ ยกตัวอย่างว่า อุปมาว่า ถ้าแม่นตอนนี้พระพุทธเจ้าแสดงธรรม เฮาก็มาฟังเพิ่นแสดงธรรม เพราะฉะนั้น การฟังธรรม ก็เลยเป็นเหตุให้เฮาบรรลุธรรม บาลีว่า สุตมยปัญญา การฟังธรรม เป็นเหตุให้บรรลุธรรม เห็นบ่ เอา ครูบาสิยกที่มันชัดเจนที่สุด จั่งใดจั่งว่าธรรมะเป็นปัจจุบัน จั่งใดจั่งว่าบ่เลือกกาล เป็นอกาลิโก ใหม่สดตลอด เป็นหยังจั่งว่าบ่เกี่ยวกับกาย องคุลิมานเนาะ เอามันสิชัดที่สุด ยกองคุลิมานมา องคุลิมานนี่เพิ่นเป็นคนที่เก่งเด้ ด้วยสรรพกำลัง ด้วยความรู้ เก่งเบิดซุอย่างมัน อุปมาว่าถ้ามีปริญญาอยู่ 10 ใบในโลกนี่ เพิ่นเอามาเบิดแหละ ศาสตร์ความรู้ทางด้านปรัชญา หรือว่าสิการศึกการสงครามอิหยัง กำลังวังชานี่ ด้วยสรรพกำลังนี่บริบูรณ์สมบูรณ์เบิด โดนอาจารย์หลอก ว่าเหลืออยู่วิชาหนึ่ง เฮาสิสอนให้โต เว้าภาษาอีสานเฮาเข้าใจง่าย แต่มีข้อแม้ โตต้องไปเฮ็ดสิ่งนี้ก่อน โตต้องไปฆ่าคนให้ได้ 1,000 คนก่อน องคุลิมานนี่เพิ่นก็หายวิชา โดนอาจารย์นั่นหลอก ที่จริงน่ะวิชาน่ะบ่มี เป็นหยังยังถืกหลอก เพราะว่าอาจารย์ผู้นั้นน่ะมองว่าถ้าปล่อยองคุลิมานไว้ มันสิเป็นปฏิปักษ์กับเพิ่น มันสิเก่งกว่าเพิ่น เหนือกว่าเพิ่น โอ้ย กูปล่อยมึงบ่ได้แล้ว ปล่อยไว้เดี๋ยวมันสิมาเก่งมาเหนือกู ต้องหาวิธีฆ่ามัน ก็เลยออกอุบายว่าเหลือวิชาหนึ่ง เฮาสิสอนให้โต แต่โตต้องไปเฮ็ดสิ่งนี้ก่อน โตต้องไปฆ่าคนให้ได้ 1,000 คน องคุลิมานเพิ่นกระหายวิชาเด้ ไปฆ่าคน ฆ่ามาเท่าใดฆ่ามันจำบ่ได้ จนหลง โอ้ย เฮ็ดใดสิจำได้ ก็เลยคิดขึ้นมาปิ๊งว่า โอ้ กูต้องตัดนิ้วมาห้อยคอไว้ มันยังจำได้ ว่าซั่น ตัดนิ้วก้อยมาห้อยคอไว้ จนได้ 999 คน ไทบ้านที่เมืองรู้จัก องคุลิมานสิเดินทางไปแห่งหนตำบลใดหลบหนี ด้วยสรรพกำลัง ด้วยศาสตร์วิชา มีผู้ใดต่อกรได้ อุปมาว่าอาจารย์นั่นยื่นมือฆ่านะ สิให้ตำรวจทหารคือยังอยู่เฮาอยู่นี่ ไปจับเพิ่นมาฆ่า บาดนี้ด้วยเหตุปัจจัยพุทธเจ้านี่เพิ่นมีญาณหยั่งรู้ ว่ามื้อนี้เช้านี้ตรวจตาเบิ่ง จิตดวงใดสิสามารถบรรลุธรรมได้แค่จากการได้ยินได้ฟังนี่ เพิ่นสิเล็งเบิ่ง เพิ่นก็เลยเสด็จไปโปรดเอา เป็นหยังจั่งเสด็จไปโปรดเอาองคุลิมาน เพราะว่าองคุลิมานสิเฮ็ดมาตุฆาต สิฆ่าแม่ เฮ็ดจั่งใดอยากได้วิชา บ่มีคนสิให้ฆ่า ก็เห็นแต่แม่เท่านั้นแหล้ว บาดสิฆ่าแม่ พุทธเจ้าก็เลยเห็น โอ้ ถ้าองคุลิมานฆ่าแม่นี่บ่ได้ มันสิห้าม ห้ามเบิดซุอย่าง หม่องไปก็คือมหาอเวจี เพิ่นก็เลยเสด็จมาแสดงให้ฟัง เพิ่นใช้ฤทธิ์เด้ บ่ได้ย่างเนาะ เพิ่นเหาะลอย องคุลิมานกำลังมันไล่ฆ่า ถือดาบไล่ฆ่า ดาบแทงอยู่ๆ เลยไล่ฆ่า ครูบานี่วาดภาพเว้าให้เห็นชัดๆ เนาะ แล่นไล่ได้ก็ไล่บ่ทัน เพิ่นก็เลยว่า โสมนาหัวโล้น หยุดเดี๋ยวนี้ ข้อยสิเอาชีวิตเจ้า องคุลิมาน เฮาหยุดแล้ว หยุดแล้ว แต่เพิ่นลอยไปคือเก่า องคุลิมานก็ไล่ฆ่าบ่เซา โสมนาคือพูดปด ว่าซั่น เอ้า เจ้าบวชเป็นอยู่ในเพศมันสิคือพูดปด ผิดศีลเด้ ว่า องคุลิมาน เฮาบ่ได้พูดปด เพิ่นว่า พระเจ้าว่า เฮาหยุดอีหลี องคุลิมาน แต่โตบ่ทันได้หยุด โตยังถือดาบไล่ฆ่าเฮาอยู่นี่ เฮาหยุดเบิดละจากบาปกรรมที่เป็นอกุศลกรรม ความดีความชั่วต่างๆ เฮาถิ่ม เฮาหยุดเบิดแหละ แต่โตบ่ทันละหยุด โตยังไล่ฆ่าเฮา โตยังทำความชั่วอยู่นี่ องคุลิมานได้ยินคำเดียวว่าหยุด ปัญญาเพิ่นหลายเนาะ เพิ่นเป็นคนเก่งอยู่แล้ว โอ้ย ถิ่มดาบ เพ่งเล็งลงเข่าอ่อนโยลงเลย กราบพระพุทธเจ้า พระเจ้าแสดงธรรมให้ฟัง เห็นบ่ จิตตื่นขึ้นเลย รู้เลยว่าหลง เห็นบ่ เมื่อได้ยินได้เสียงธรรมพระเจ้าแสดงให้ฟังตอนนั้นล่ะ ปฏิบัติธรรมตอนนั้นล่ะ สดๆ ตอนนั้นล่ะ เห็นบ่ มันเลยบ่เลือกกาลเลือกสมัย ตอนใดก็ได้ สดๆ เลย พระเจ้าได้บอกว่า องคุลิมาน โตไปนั่งสมาธิซะก่อน จึงมาฟังธรรมเฮา องคุลิมาน โตไปเดินจงกรมเบิดคืนซอดแจ้งก่อน จึงมาฟังธรรมเฮา สิแสดงธรรมให้โตฟัง พระเจ้าบ่ได้ว่าซั่น เห็นบ่ เพิ่นแสดงชี้ลงเรื่องจิต สิ่งที่องคุลิมานเฮ็ดมันเกิดหยัง มันเกิดจากมโนกรรม เกิดจากความคิด เกิดจากความอยาก เห็นบ่ ความกระหาย ความอยาก สิ่งเหล่านั้นมันเป็นอาการของเฮาที่มันปรารถนา ความปรารถนาคือความอยาก เมื่ออยากแล้วได้แล้ว สมหวังดังใจ ก็เฮาก็ว่าความสุข เมื่อปรารถนาแล้วบ่สมหวังดังจิตเฮา เฮาก็ว่ามันทุกข์ เห็นบ่ เพราะฉะนั้นความสุขกับความทุกข์ มันก็เลยเป็นอาการที่มันเกิดขึ้นจากจิตเฮานั่นล่ะ มันเป็นอนัตตา มันบ่มีตัว บ่มีตน บ่ควรยึดมั่นถือมั่น อุปมาว่าเฮาหลงเงาเฮา เห็นบ่ เห็นบ่ เฮาหลงมาจักปีแล้ว จักภพจักชาติแล้ว ในขณะจิตนี้ ถ้าจิตแต่ละดวงน้อมตามเห็นตาม อยู่ที่ปัจจุบันธรรม อยู่ที่การนี้ อยู่ที่วินาทีนี้ เฮาสิยังเข้าไปเห็นจิตของเฮาที่มันบริสุทธิ์ ที่มันสะอาด แล้วก็เฮาสิเห็นสิ่งต่างๆ ที่มันอุบัติขึ้นมา สิ่งต่างๆ เหล่านั้นล้วนเป็นอาการของจิตเฮาเอง เอิ้นว่าจิตตสังขาร มันทำงานเองมัน เฮาบ่ได้สั่งให้มันทำ มันทำเองมัน มันเกิดขึ้นเอง มันก็ดับเอง เฮาบ่ได้สั่งให้มันคิด มันก็คิดเอง เห็นบ่ เฮาอยากสั่งให้มันหยุดคิด แต่มันก็บ่หยุดคิด ยามมันหยุด มันก็หยุดเอง เห็นบ่ ความเป็นอนัตตาของนาม เห็นบ่ ธรรมฝ่ายสังขารธรรมมันทำงานเอง มันทำงานแล้วมันก็สลายลงไป มันเหี่ยไปไสล่ะ ไอ้ความคิดนี่ล่ะ จักหน่อยมันคิดอีกล่ะ ในขณะที่ฟังครูบาตอนนี้ แต่ละดวงจิตนี่ ผู้ลางคนคิดฮอดอเมริกาบัดนี้นี่ บางดวงจิตอาจสิคิดบ่พอใจครูบาก็มีตอนนี้ หรือบางดวงจิตอาจสิพอใจ อาจสิยินดี บางดวงจิตอาจสิบ่พอใจ เฮาเห็นมันได้บ่ล่ะ ความพอใจ หรือความบ่พอใจ เฮาเห็นมันได้บ่ที่มันคิดไปไสตอนนี้ มันไปฮอดกรุงเทพฯ บ่ ฮอดขอนแก่น ฮอดหนองคายบ่ จังซี้ นั่นล่ะความคิดนั่นเอิ้นว่าสมุทัยเด้อ นั่นล่ะอย่าส่งจิตออกนอก ส่งออกไปไสก็สุขอยู่หั่น ส่งไปไสก็ทุกข์อยู่หั่น คันคิดว่าเรื่องความสุขก็สุข คันคิดว่าทุกข์ก็ทุกข์ทันทีเดี๋ยวนี้เลย ขณะจิตนี้เลย เป็นปัจจุบันคือกัน เห็นบ่ มโนภาพ มโนภาพนี่เฮาเห็นจริงแม่นบ่ เอายกตัวอย่างตอนนี้ ทุกคนมีลูกเนาะ ทุกดวงจิต เอาดวงจิตอีกชัด เพราะว่าเฮาบ่เคยเป็นคน เฮาบ่แม่นสัตว์ เฮาคือจิต จิตอวิชชา เฮาจึงได้มายึดรูปนี่ เฮาเลยได้สมมุติว่ารูปธาตุนี่คือคน ถ้าเฮาคิดเห็นหน้าลูกเฮาตอนนี้ ลูกเฮาอยู่กรุงเทพฯ เห็นบ่ ลองนึกเด้อ นึกมโนภาพเห็นหน้าลูก บาดนี้จักหน่อยนี่มีโทรศัพท์เข้ามา คุณยาย ลูกเจ้าถืกลอตเตอรี่รางวัลที่ 1 ห้าใบ เฮาสิยิ้มเลย เห็นบ่ เฮาสิมีความสุข แค่คิดเด้นี่ คิดแล้วเกิดมโนภาพ เห็นภาพลอตเตอรี่ห้าใบ มันเป็นเงินหลายล้านอยู่เด้เนาะ บาดนี้ในขณะเดียวกัน ผ่านไปหน่อยเดียว โทรศัพท์กิ้งเข้ามาอีก ยาย ลูกเจ้าเกิดอุบัติเหตุ รถชน เข้าห้องไอซียู ขาหักสองข้างเลย เห็นบ่ แค่ได้ยิน เกิดทุกข์เลยบ่ ว่าหั่นได้ยินว่าลูกถืกลอตเตอรี่เกิดสุข ว่าหั่นผ่านมานิดเดียวได้ยินว่าลูกขาหัก เข้าโรงพยาบาล เข้าห้องไอซียู เกิดทุกข์ เห็นบ่นาม เห็นบ่เสียง แค่เฮาได้ยินเสียง มันสิสามารถเฮ็ดให้เฮาเกิดความสุขทันที สามารถเฮ็ดให้เฮาเกิดความทุกข์ทันที นั่นล่ะเอิ้นว่านาม เห็นบ่ มันเป็นอนัตตาทั้งเบิดเลย ความคิดนึกมโนภาพ อารมณ์ อารมณ์โกรธ อารมณ์ดีใจ อารมณ์เฉยๆ ดีใจ เสียใจ สุข ทุกข์ เฉยๆ ความสุข เฮาจับสัมผัสได้บ่ เห็นโตมันบ่ ความสุข โตความสุขมันเป็นโตแบบใด ความทุกข์มันมีโตบ่ โตความทุกข์จับต้องสัมผัสได้บ่ เห็นบ่ มันเป็นอาการของจิตเฮา เอิ้นว่านาม นามธรรม เอิ้นว่าจิตตสังขาร นั่นล่ะอาการของจิตเฮา นั่นล่ะเอิ้นว่าจิตอวิชชา นั่นล่ะความบ่รู้ ความบ่รู้มันก็เลยหลงนาม นามก็เลยมาให้ค่ารูป นามนี่ก็เลยเป็นอนัตตา ซื่อเฮาก็เลยบ่มีอยู่จริง เฮาเกิดมานี่ ท่านมีซื่อจักคนละไป เดี๋ยวครูบาชี้เห็นนามเด้อ เห็นนามแจ้งๆ เฮาก็เลยเป็นแค่รูปธาตุที่บ่มีซื่อเด้ เกิดมาแล้วบ่มีซื่อจักคน นี่ครูบาชี้เห็นนามเป็นอนัตตา ตั้งซื่อว่านายแอด ยายแดง ยายดำ ยายขาว เพื่อหยัง เพื่อ พื่อให้เอิ้นกันถืกว่าบุคคลคนนี้ลักษณะแบบนี้ ชื่อว่าแดง ชื่อว่าขาว ชื่อว่าเหลืองจั่งซี้ เพื่อหยังบัดนี้ เพื่อให้สื่อสารกันเข้าใจซื่อ ถ้าบ่มีชื่อมันก็เป็นคนคือกันแม่นบ่ จักสิเอิ้นกันบ่ได้ เฮาก็เลยให้สมมุติว่าผู้นี้ชื่อนี้ ผู้นี้ชื่อนี้ เห็นบ่ ภาษานี่มันก็เลยเป็นสมมุติ บ่มีอยู่จริง เมื่อเป็นสมมุติบ่มีอยู่จริง ก็เลยบ่ควรยึดมั่นถือมั่น เห็นบ่ ถ้ายึดสิ่งใดก็สุขอันนั้น ยึดสิ่งใดก็ทุกข์อันนั้น พระเจ้าก็เลยว่า บ่ควรยึดมั่นถือมั่นกับสิ่งใดเลย ให้รู้ซะ ให้รู้แจ้งจิต เพราะว่าเฮาคือจิต เมื่อรู้แจ้งจิตแล้ว อวิชชาสิแปรธาตุมาเป็นธาตุรู้ จิตเฮาสิไปเกิดเป็นวิชชาจรณสัมปันโนที่เฮาสวดมนต์ สุคโตโลกวิทู โลกวิทูก็รู้แจ้งโลก รู้แจ้งโลก รู้แจ้งจิตของเฮาเอง มันสิเป็นปัจจัตตัง รู้ได้เฉพาะตน อกาลิโกเลยบ่เลือกกาลสถานที่ บ่เลือกเวลา เห็นบ่ นี่แหละรู้แจ้งโลก รู้แจ้งจิต เมื่อรู้แจ้งเลยแล้ว ความบ่รู้ก็หายไปเบิดเลย อวิชชาเหี่ยเบิดเลยบัด เฮาได้ฮู้แล้วว่าเฮาคือจิตบัด เบาเลยบัด อุปมาว่าเฮาแบกของหนักมาหลายภพหลายชาติ นี่ล่ะชาติภพนี่เฮาก็แบกไว้มาจักปีแล้ว เฮายึดมาจักปีแล้ว ถิ่มทำแหม ยึดเฮ็ดหยัง ยึดเฮ็ดหยังตำรา พุทธเจ้าสอนให้ไผยึดหยัง มีแต่เพิ่นว่าให้ถิ่มให้ปล่อยให้วางลงทั้งหมดเลย เพราะฉะนั้นการปฏิบัติธรรมมันก็เลยบ่เกี่ยวกับกาย นี่ล่ะปัญญาวิมุตติ มาเบิ่งฐานของจิต เฮาสิเห็นธรรมในธรรมล่ะ เห็นธรรมฝ่ายสังขารธรรม ครูบาแสดงปุ๊บ ดับสลายเป็นอนัตตา เดี๋ยวนี้เลย เฮาสิเห็นความเป็นอนัตตาของธรรม สัพเพธัมมาอนัตตาติ ธรรมทั้งสองฝ่ายนี้ล้วนเป็นอนัตตา ธรรมฝ่ายสังขาร ครูบาเว้าแล้วแสดงแล้วก็สลายเป็นอนัตตา สังขารก็เลยเป็นอนัตตา บ่มีอยู่จริง บ่ควรยึดมั่นถือมั่น ธรรมทั้งหลายก็เลยเป็นอนัตตานำกัน บ่ควรยึด อุปมาว่าธรรมนี่ที่เฮาปฏิบัติมาตลอดชีวิตเฮาจนฮอดเดี๋ยวนี้ วินาทีนี้ คือถิ่ม บ่ให้เอา อุปมาให้เห็นภาพแจ้งๆ ชัดๆ ก็คือเรือนั่นล่ะธรรม ตอนนี้เฮาอยู่ฝั่งสมมุติ เฮาสิข้ามไปฝั่งวิมุตติ เฮาต้องหาแนวขี่ข้ามไป ตอนนี้เฮาอยู่ฝั่งสมมุติ พระพุทธเจ้าเอิ้นเฮาข้ามไปฝั่งทางพุ้น เพิ่นว่ามันเป็นนิพพานังปรมังสุขัง มันเหนือสุขเหนือทุกข์ เหนือบุญเหนือบาป เหนือเหตุเหนือผล มันก็เลยปรมังสุขังนั่นแหละ มันเหนือ เพิ่นพยายามเอิ้นให้เฮาข้ามไป ข้ามมาเด้อ เพิ่นว่า เฮาก็เลยต้องอาศัยธรรมนี่ล่ะ อาศัยฟัง ฟังเพื่อให้รู้แจ้งจิตของเฮา เรือก็คือธรรม เฮาขี่ขวมไป ขวมไปฝั่งวิมุตติ เมื่อข้ามฝั่งแล้วก้าวขึ้นแล้ว เฮาก็จึงต้องจอดเรือไว้ เรือก็คือธรรม นั่นแหละคือวางเบ็ดเสร็จทั้งเบิดเลย วางรูปวางนาม วางลงเบิด ธรรมทั้งหลายล้วนเป็นอนัตตา ถ้าแบกธรรม ก็หมายถึงยังมีผู้มีผู้เป็นอยู่ ยังมีสัตว์ ยังมีบุคคลตัวตนเฮาเขาอยู่ เพราะฉะนั้นรูปกับนามเป็นอนัตตา ธรรมทั้งหลายก็เลยเป็นอนัตตา มันก็เลยเบิดผู้มี เบิดผู้เป็น เบิดผู้แบก เบิดผู้ยึด มันก็เลยว่างโล่งโปร่งเบาสบาย นั่นล่ะเฮาได้กลับคืนสู่ต้นธาตุของเฮา คือต้นธาตุจิตที่ว่างเปล่าบริสุทธิ์ อยู่ในหั้นเหนือเบิด เหนือสุข เหนือทุกข์ เหนือบุญ เหนือบาป บ่มีเหตุ บ่มีผล นอกเหตุ นอกผล เหนือซุอย่าง มันเลยเป็นนิพพานังปรมังสุขัง นั่นล่ะมันเป็นวิมุตติ คือมันเบิดแล้ว เบิดละแดนเกิด บ่มีแล้วหม่องเกิด เพราะเป็นสัตตานังเบิดละ บ่มีหม่องเกิด เมื่อบ่เกิดก็เลยบ่สุข เมื่อบ่เกิดก็เลยบ่ทุกข์ เพราะว่าสุขกับทุกข์มันเป็นอันเดียวกัน เพราะว่าเฮายึดสุขแล้วเฮาเลยมีทุกข์ บัดนี้เฮาถิ่มสุข ถิ่มลงทั้งเบิดเลย ไอ้ผลบุญผลทานที่เฮาเฮ็ดมาตลอดชีวิตหลายภพหลายชาติ วางลง นั่นล่ะคือเรือ จอดไว้เฮาก็ข้ามไปตัวเปล่าๆ เฮา นั่นล่ะคือความว่างบริสุทธิ์หมดจดจากจิตเฮาเลย เดี๋ยวนี้เลย บ่ต้องรอภพหน้า บ่ต้องรอมื้ออื่น เป็นปัจจุบันสดๆ เดี๋ยวนี้เลย บ่เลือกกาล นี่ล่ะสุดท้ายแล้ว ให้ถิ่มให้ปล่อยให้วางเด้อ อย่ามาปรุงแต่งว่าครูบาแสดงม่วน หรือแสดงบ่ม่วน อันนี้มันเป็นเพียงแค่สังขารธรรม เป็นนามธรรม บ่มีอยู่จริง อย่ามาอ่อนซ้อน อย่ามาซัง อ่อนซ้อนกับซังมันเป็นอาการที่มันเกิดขึ้นกับจิตเฮาเอง ให้รู้ว่ามันเป็นอนัตตาเด้อ สุดท้ายแล้วบ่มีหยังจริงจักอย่าง เป็นของหลอกลวงจอมปลอม นั่นล่ะ มายา มันตั๋ว มันลวงเฮามาหลายภพหลายชาติแล้ว สุดท้ายแล้วครูบาก็ฝากไว้เท่านี้ ว่าสุดท้ายแล้วเดี๋ยวครูบาสิแผ่สัจธรรมเนาะ น้อมใจเด้อ ขอสัจธาตุแห่งความเป็นพระพุทธเจ้าทุกพระองค์ และบารมีธรรมแห่งพุทธะ ที่รวมกันเป็นหนึ่งในต้นองค์ความรู้ เมื่อทุกดวงจิตได้ยินกระแสเสียงธรรมนี้แล้ว จงสลายอวิชชา ให้กลายเป็นเนื้อวิชชา สลายอวิชชา ความหลงยึดในรูปนี้ในนามนี้ กลายมาเป็นเนื้อสัจธาตุอันบริสุทธิ์โดยฉับพลันเทอญ วิบากกรรมอันใดที่ขวางกั้นการบรรลุธรรมของทุกดวงจิต ข้าพเจ้าจะขอรับวิบากกรรมนั้นไว้เองทั้งหมด ขอให้ทุกดวงจิตจงรู้แจ้งต่อธรรมธาตุตน โดยฉับพลันเทอญ สาธุ สาธุ สาธุ